Hello friends and family members, how are you? Hope you're doing well and welcome to Start English with Pandari. Ee roju manam nechukoboye topic class 10th English part B question paper yokka pattern with answers tho nechukundam. Last class lo manam class 10th English question paper yokka pattern and part A ki sambandhinchinatvanti pattern and vaati yokka answers ela cheyali anedi nechukunnam. Ee class lo manam class 10th English question paper yokka pattern with answers tho chuddam. क्लास टेन्त इंग्लिश क्वेश्चन पेपर अने टोटल 80 मार्क्स उंटुंदी. पार्ट ए 40 मार्क्स एंड पार्ट बी आल्सो द 40 मार्क्स. टोटल 80 मार्क्स. हियर सम ऑफ इंस्ट्रक्शंस. हियर द फर्स्ट वन, आंसर ऑल द क्वेश्चंस इन द स्पेस प्रोवाइडेड. एंड द सेकंड वन, मार्क्स विल नॉट बी गिवन फॉर ओवरराइटिंग आर रीराइटिंग. अंटे इच्चिनटुवंटि क्वेश्चंस की आंसर्स अनेवि आ क्वेश्चन पेपर लोने स्पेस इव्वडं जरिगिंदी. अक्कड मात्रमे वाटि आंसर्स नि रायालि. And the second one, marks will not be given for overwriting or rewriting. అంటే ఇచ్చినటువంటి questions కి answers ఒకేసారి రాయాలి. Once రాశాక కొట్టేసి రాస్తే ఆ question కి marks ఇవ్వబడవు. And the part B question paper అనేది question number 13 నుంచి స్టార్ట్ అవుతుంది. The question number 13, read the following poem. ఇక్కడటువంటి poem అనేది unseen poem. That means ఈ poem అనేది out of the textbook. And ఈ poem చివర మనకు glossary ని కూడా ఇస్తారు. Total 5 questions is there. Each question carry 1 mark. 5 into 1, 5 marks. And each question has 4 choices. Ante prati question ki kuda manaku 4 choices anevi istaru. Andulo correct one ni choose chesi answer cheyali. Once answer chesaka answer ni change cheyakudadu. Question number 13. The word cabin in the poem referred to. Means ఇక్కడ క్యాబిన్ అనేటువంటి పదానికి సరైనటువంటి అర్థాన్ని చూస్ చేయమంటున్నారు. సో క్యాబిన్ ఈజ్ నథింగ్ బట్ ఎ స్మాల్ రూమ్. సో ఆన్సర్ ఈస్ ఏ. ఇలా ప్రతి క్వశ్చన్ని కూడా చదివి కిందిచ్చినటువంటి 4 చాయిసెస్లో ఒకదాన్ని చూస్ చేయాలి. అండ్ ఆ క్వశ్చన్ నెంబర్ 18 to 22, ఇన్ ద ఫాలోయింగ్ ప్యాసేజ్ 5 సెంటెన్సెస్ ఆర్ నంబర్డ్, ఈచ్ ఆఫ్ దెమ్ హ్యాస్ అన్ ఎర్రర్, కరెక్ట్ దెమ్ అండ్ రీవ్రైట్ దెమ్ ఇన్ ద గివెన్ స్పేస్. सो इच्चिनटुवंटि प्रति स्टेट्मेंट अनेदि कूडा ओक एर्रर नि कलिगि उंटुंदट. आ एर्रर नि तोलगिंचि मनमु करेक्ट आंसर नि रायाली. क्वेश्चन नंबर 18, ही लुक्ड मी स्माइलिंग. सो इक्कड इच्चिनटुवंटि स्टेट्मेंट लो एग्जाक्ट पॉइंट आफ् प्लेस नि तेलियजेस्तुन्नाडु. सो एग्जाक्ट पॉइंट आफ् प्लेस नि तेलियजेसिनप्पुडु मनमु एट अनेटुवंटि प्रिपोजिशन नि वाडतामु. सो आंसर इज ही लुक्ड एट मी स्माइलिंग. अंड द क्वेश्चन नंबर 19, आई नो अबौट आल द गेम ही सेड. सो ఇక్కడ ఇచ్చినటువంటి స్టేట్మెంట్ లో ఐ నో అబౌట్ ఆల్ ద గేమ్ అని కాకుండా ఆల్ అబౌట్ ద గేమ్ అని రాయాలి. సో ఆన్సర్ ఇస్ ఐ నో ఆల్ అబౌట్ ద గేమ్ హి సెడ్. అండ్ ఆ క్వశ్చన్ నెంబర్ 20, ద బాయ్స్ ఆర్ బ్రదర్స్ అపాన్ మై సెల్ఫ్ సన్స్. సో ఇచ్చినటువంటి స్టేట్మెంట్ లో మనకి ఏమర్థం అవుతుంది, ద బాయ్స్ ఆర్ బ్రదర్స్, అక్కడనటువంటి బాయ్స్ అనేవారు బ్రదర్స్ అట, అపాన్ మై సెల్ఫ్ సన్స్. మై సెల్ఫ్ అనేటువంటి పదం మనకు ఎక్కడ వస్తుంది, ఈ స్టేట్మెంట్ చివర వస్తుంది. అంటే ఇది రిఫ్లెక్సివ్ ప్రణౌన్. ఇక్కడ ఇచ్చినటువంటి స్టేట్మెంట్ చివర మనకు సన్స్ వచ్చింది. అంటే ద బాయ్స్ ఆర్ బ్రదర్స్, మై సన్స్ అని రావాలి, మై సెల్ఫ్ అని రాయకూడదు. సో ఆన్సర్ ఈస్ ద బాయ్స్ ఆర్ బ్రదర్స్, మై సన్స్. అండ్ క్వశ్చన్ నెంబర్ 21, హీ పాయింటెడ్ టు ఏ హ్యాండ్సమ్ బ్రౌన్ ఉమెన్ ఆన్ ద వరండా విచ్ హ్యాడ్ జస్ట్ కమ్ అవుట్ టు కాల్ ఇన్ ద చిల్డ్రన్. సో ఇక్కడ ఇచ్చినటువంటి స్టేట్మెంట్లో విచ్ అనేది ఒక కంజంక్షన్గా వాడుతున్నాము. అయితే ఇచ్చినటువంటి స్టేట్మెంట్స్లో ఒక హుమాన్ గురించి చెప్తున్నారు, అంటే ఒక పర్సన్ గురించి చెప్తున్నారు. ఒక పర్సన్ గురించి చెప్పినప్పుడు విచ్ వాడకూడదు, హూ వాడాలి. విచ్ అనేది ప్లేసెస్ని తెలియజేస్తాయి, హూ అనేది పర్సన్స్ని తెలియజేసేటప్పుడు వాడేటువంటి కంజంక్షన్. సో ఇక్కడ మనము హూ అనేటువంటి కంజంక్షన్స్ జాయిన్ చేయాలి. సో ఆన్సర్ ఈస్ He pointed to a handsome brown woman on the veranda who had just come out to call in the children. And the next 22nd question, this is my wife, he said. So ikkada ichinatvanti statement anedi complete oka situation ne telustundi. So ikkada ame my wife anetvanti statement raavali. So this is my wife an vaadaru, ante this anedi plural. So ikkada plural ga this anedi raadu. అయితే సింగులర్గా వస్తే ఆమె దగ్గరగా లేదు. సో ఇక్కడ దిస్ కానీ దీస్ కానీ రాదు, దట్స్ మై వైఫ్ అని రావాలి. సో ఇక్కడ దీస్ బదులుగా దట్స్ మై వైఫ్ హీ సెడ్ అని రాయాలి. ద ఆన్సర్ ఈస్ దట్స్ మై వైఫ్ హీ సెడ్. అండ్ ద క్వశ్చన్ నెంబర్ 23 to 27,
Read the passage given below focusing on the parts that are underlined and answer the questions given at the end as directed. So, ఇచ్చినటువంటి స్టేట్మెంట్ లో ప్రతి స్టేట్మెంట్ అండర్లైన్ చేశారు. అండర్లైన్ చేసినటువంటి స్టేట్మెంట్స్ కి కింద ఇచ్చినటువంటి సూచనలకు అనుగుణంగా మనకు ఆన్సర్స్ రాయమంటున్నారు. క్వశ్చన్ నెంబర్ 23, బర్డ్స్ ఈట్ డిఫరెంట్ కైండ్స్ ఆఫ్ ఫుడ్. ఇచ్చినటువంటి స్టేట్మెంట్ ని మనకు ఏం చేయమంటున్నారు? యాడ్ సూటబుల్ క్వశ్చన్ ట్యాగ్. అంటే ఈ స్టేట్మెంట్ కి మనకు క్వశ్చన్ ట్యాగ్ ని రాయమంటున్నారు. బర్డ్స్ ఈట్ డిఫరెంట్ కైండ్స్ ఆఫ్ ఫుడ్. సో మనం క్వశ్చన్ ట్యాగ్ ఏ విధంగా రాస్తాము? ఇచ్చినటువంటి స్టేట్మెంట్ ని యాస్ ఇట్ ఇస్ గా రాసి తర్వాత కామాని ఉంచి ఇచ్చినటువంటి స్టేట్మెంట్ లో హెల్పింగ్ వర్బ్ ని తీసుకొని ఆ హెల్పింగ్ వర్బ్ ని రాసి ఆ హెల్పింగ్ వర్బ్ తర్వాత ఇచ్చినటువంటి స్టేట్మెంట్ అనేది పాజిటివ్ లో ఉంటే నెగిటివ్ లో రాస్తాము, నెగిటివ్ లో ఉంటే పాజిటివ్ లో రాస్తాము. తర్వాత సబ్జెక్ట్ ని చివర రాసి చివరగా క్వశ్చన్ మార్క్ ని ఉంచుతాము. ఇచ్చినటువంటి స్టేట్మెంట్ లో హెల్పింగ్ వర్బ్ అనేది లేదు. సో ఇక్కడ డూ, డస్ అండ్ డిడ్ లలో ఏదో ఒకటి వాడాలి. సో ఇచ్చినటువంటి స్టేట్మెంట్ అనేది ప్రజెంట్ టెన్స్ లో ఉంటే డూ, డస్ లని వాడతాము. సో ఇచ్చినటువంటి స్టేట్మెంట్ అనేది మనకు ప్రజెంట్ టెన్స్ లో ఉంది కాబట్టి ఇక్కడ డూ, డస్ లలో డూని వాడుతున్నాము. ఎందుకంటే వర్క్ కు ఎస్ కానీ ఈఎస్ కానీ లేవు కాబట్టి మనము డూని మాత్రమే రాస్తున్నాము. అండ్ ఇచ్చినటువంటి స్టేట్మెంట్ అనేది పాజిటివ్ లో ఉంది కాబట్టి దీన్ని నెగిటివ్ లో రాయాలి. డూ ప్లస్ నాట్ డోంట్ అవుతుంది. అండ్ ద సబ్జెక్ట్ బర్డ్స్, బర్డ్స్ అనేది థర్డ్ పర్సన్ ప్లూరల్స్. సో ఇక్కడ దేని రాసి చివరిగా మనం క్వశ్చన్ మార్క్ ని ఉంచుతాము. అండ్ క్వశ్చన్ నెంబర్ 24, ద షార్ప్ స్ట్రాంగ్ బీక్ ఆఫ్ ద వుడ్ పీకర్స్ ఈస్ గుడ్ ఫర్ డిగ్గింగ్ నెట్స్ ఇన్ వుడ్ యాజ్ వెల్ యాజ్ ఫర్ డిగ్గింగ్ అవుట్ ఇన్సెక్ట్స్ ఫ్రమ్ ట్రీ ట్రంక్స్. సో ఈ స్టేట్మెంట్కి మనకి ఏం చేయమంటున్నారు? రీరైట్ ద సెంటెన్స్ యూజింగ్ నాట్ ఓన్లీ బట్ ఆల్సో. అంటే నాట్ ఓన్లీ బట్ ఆల్సోను యూజ్ చేస్తూ స్టేట్మెంట్ని రాయమంటున్నారు. ద ఆన్సర్ ఈస్ ద షార్ప్ స్ట్రాంగ్ బీక్ ఆఫ్ ద వుడ్ పీకర్స్ ఈజ్ నాట్ ఓన్లీ గుడ్ ఫర్ డిగ్గింగ్ నెట్స్ ఇన్ వుడ్ బట్ ఆల్సో ఫర్ డిగ్గింగ్ అవుట్ ఇన్సెక్ట్స్ ఫ్రమ్ ట్రీ ట్రంక్స్. అండ్ క్వశ్చన్ నెంబర్ 25th, ఇట్ ఈస్ ద మోస్ట్ టాలెంటెడ్ బర్డ్ ఇన్ క్యాచింగ్ ఫిష్. సో ఈ స్టేట్మెంట్ కి మనకి ఏం చేయమంటున్నాడు? రీరైట్ ద బిగినింగ్ విత్ నో అదర్. సో నో అదర్ ని ఉపయోగిస్తూ మనకు స్టేట్మెంట్ ని రాయమంటున్నారు. ఆన్సర్ ఈస్ నో అదర్ బర్డ్ ఈస్ యాజ్ టాలెంటెడ్ యాజ్ వుడ్ పీకర్స్ ఇన్ క్యాచింగ్ ఫిష్. అండ్ ద నెక్స్ట్ 26th క్వశ్చన్, సమ్ బర్డ్స్ క్యాచ్ ఇన్సెక్ట్స్ ఇన్ ద ఎయిర్. ఈ 26th క్వశ్చన్ ఏమంటున్నారు? రీరైట్ ద సెంటెన్స్ బిగినింగ్ విత్ ఇన్సెక్ట్స్. సో ఇన్సెక్ట్స్ ని ఉపయోగిస్తూ మనకు సెంటెన్స్ ని తిరిగి రాయమంటున్నారు. ఆబ్జెక్ట్ ని సబ్జెక్ట్ గా తీసుకొని రాయమంటున్నారు. సో ఆబ్జెక్ట్ అనేది మనం సబ్జెక్ట్ ఎప్పుడు రాస్తాము? ప్యాసివ్ వాయిస్ లో రాస్తాము. ద ఆన్సర్ ఈస్ ఇన్సెక్ట్స్ ఆర్ కాట్ బై సమ్ బర్డ్స్ ఇన్ ద ఎయిర్. అండ్ నెక్స్ట్ 27th క్వశ్చన్, స్కావెంజర్స్ నీడ్స్ బిల్స్ దే క్యాన్ క్యూర్ మీట్ విత్ దెమ్. అండ్ ద 27th క్వశ్చన్ ఈస్ కంబైన్ ద టూ సెంటెన్సెస్ యూజింగ్ విచ్. అంటే ఇచ్చినటువంటి స్టేట్మెంట్ ని విచ్ ని ఉపయోగిస్తూ కంబైన్ చేయమంటున్నారు. సో ఆన్సర్ ఈస్ స్కావెంజర్స్ నీడ్స్ బిల్స్ విచ్ కెన్ క్యూర్ మీట్ విత్ దెమ్. అండ్ ఆ క్వశ్చన్ నెంబర్ 28 to 32, కంప్లీట్ ద ప్యాసేజ్ చూజింగ్ ద రైట్ వర్డ్ from those given below it. Each blank is numbered and each blank has four choices A, B, C and D. Choose the correct answer from these choices and write A, B, C or D in the brackets given. So ఇక్కడ ఇచ్చినటువంటి స్టేట్మెంట్ లో మనకు బ్లాంక్స్ ఇచ్చారు. ఆ బ్లాంక్స్ పక్కన మనకి నంబర్స్ ఇచ్చారు. ఈ నంబర్స్ కి చివర మనకు ఏబిసి అండ్ డి లో కొన్ని వర్డ్ ఫామ్స్ ఇచ్చారు. వాటిని చూస్ చేస్తూ రాయమంటున్నారు. సో ద ఫస్ట్ వన్, నో అదర్ యానిమల్ డాష్ సిల్క్ ఇన్ యాజ్ మెనీ వేస్ హ్యాస్ డూ ద స్పైడర్స్. సో ఇక్కడ ఇచ్చినటువంటి స్టేట్మెంట్లో మనకు యూజ్, యూజెస్, హ్యాడ్ యూజ్డ్, ఈజ్ యూజ్డ్ వచ్చింది. సో ఇక్కడ ఇచ్చినటువంటి స్టేట్మెంట్ అనేది సింపుల్ ప్రజెంట్ టెన్స్లో ఉంటుంది కాబట్టి మనం యూజెస్ని రాస్తాము. ద ఆన్సర్ ఇస్ బి. అండ్ ద సెకండ్ వన్, they make it into houses, lifelines, airplanes and the beautiful web dash all of us know so well. ఇచ్చినటువంటి స్టేట్మెంట్ లో ఆన్సర్ ఇస్ దట్ అవుతుంది బికాస్ అది అని చెప్తాం కాబట్టి దట్ ని వాడాలి. అండ్ ద నెక్స్ట్ వన్, స్పైడర్స్ ఆర్ ఫౌండ్ డాష్ ఆల్మోస్ట్ ఎవ్రీ పార్ట్ ఆఫ్ ద వరల్డ్. సో 13th వన్ ఆన్సర్స్ ఏమి ఇచ్చాడు? ఎట్, ఇన్, ఇన్ టు, ఆఫ్. సో ఆన్సర్ ఈస్ బి,
in avutundi because spiders are found in almost every part of the world. And the next one, they run on the ground, dig holes, climb trees, run on water, dash even live in it. So ekkadaithe manaku oka sentence lo కామాస్ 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 వచ్చి చివర మన ఫుల్ స్టాప్ వస్తుందో అక్కడ ఎన్ని రాయాలి అంటే ఒక స్టేట్మెంట్లో చిన్న చిన్న భాగాలుగా ఉన్నప్పుడు ఆ భాగాల్ని డివైడ్ చేస్తూ చివరిగా మనం రాస్తాం చూడండి అక్కడ మనం ఎన్ని రాస్తాము సో ఇక్కడ మనకు బట్ ఆర్ సో అండ్లో మనకు ఎండ్ వస్తుంది అండ్ ద నెక్స్ట్ వన్ దే కమ్ ఇన్ మెనీ కలర్స్ ఫ్రమ్ బ్రైట్ రెడ్ ఎల్లో గ్రీన్ బ్లాక్ అండ్ వైట్ డాష్ డల్ గ్రే అండ్ బ్రౌన్ సో 32 క్వశ్చన్కి ఆన్సర్గా టూ ఫ్రమ్ విత్ ఆఫ్ అనే ఆప్షన్స్ ఇచ్చారు సో ఇక్కడ మనకు టూ అనేటువంటి ప్రిపోజిషన్ వస్తుంది అండ్ వన్ మోర్ థింగ్ ఈజ్ ఇంతకుముందు ఇచ్చినటువంటి 31 క్వశ్చన్స్లో మనం ఎండ్ రాసాం చూడండి దాని యొక్క ఎక్స్ప్లెనేషన్ ఇక్కడ ఇంకా క్లియర్గా ఇచ్చారు దే కమ్ ఇన్ మెనీ కలర్స్ ఫ్రమ్ బ్రైట్ రెడ్ ఎల్లో గ్రీన్ బ్లాక్ అండ్ వైట్ సో ఇక్కడ కామా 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 తర్వాత మనకు చివరిగా అదే స్టేట్మెంట్ అనేది కంటిన్యూ ఉంది కాబట్టి ఇక్కడ మనము ఎన్ని రాసాము అండ్ ద నెక్స్ట్ క్వశ్చన్ నెంబర్ 33 to 37 కంప్లీట్ ద ప్యాసేజ్ బై చూజింగ్ ద కరెక్ట్ వర్డ్ గివెన్ ఇన్ ద బ్రాకెట్స్ హియర్ ఆల్సో ద సేమ్ టోటల్ 5 క్వశ్చన్స్ ఈచ్ క్వశ్చన్ క్యారీ 1 మార్క్ 5 × 1 5 మార్క్స్ సో ఇక్కడ ఇచ్చినటువంటి స్టేట్మెంట్లో 2 ఆప్షన్స్ ఇచ్చారు ఈ 2 ఆప్షన్స్లో ఒకదాన్ని మనం ఆన్సర్గా చూచాలి సో ఫస్ట్ వన్ ఈజ్ రేడియం ఈజ్ ఎ వైట్ పౌడర్ డాష్ లుక్స్ లైక్ టేబుల్ సాల్ట్ సో ఇక్కడ రేడియం గురించి చెప్తున్నారు మీన్స్ దాని గురించి చెప్తున్నారు మీన్స్ దట్ వస్తుంది అండ్ నెక్స్ట్ వన్ ఎ పౌడర్ ఆఫ్ ఇట్ వుడ్ బి డాష్ 1000 kilos ఆఫ్ గోల్డ్ ఇక్కడ దాని యొక్క విలువ గురించి చెప్తున్నారు సో ఇక్కడ ఏమవుతుంది వోత్ వస్తుంది అండ్ ద నెక్స్ట్ వన్ రేడియం ఈజ్ వెరీ డాష్ బికాస్ ఇట్ ఈస్ డాష్ సో హియర్ రేడియం ఈజ్ వెరీ costly so answer is costly because it is dash scarce scarce means scarce means korata so ikkada radium anedi korata ga untundi kabatti dan rate anedi automatic ga ekkuva untundi so scarce is right answer and the scare means bipetu so here not that and the next one there are only few dash of it in the all the world hear that spoonfuls అని రాయాలి అండ్ ద నెక్స్ట్ వన్ క్వశ్చన్ నెంబర్ 38 to 42 చూస్ ద కరెక్ట్ ఫార్మ్ ఆఫ్ ద వర్డ్స్ గివెన్ ఇన్ ద బ్రాకెట్స్ టు కంప్లీట్ ద ప్యాసేజ్ హియర్ టోటల్ నెంబర్ ఆఫ్ క్వశ్చన్స్ 5 ఈచ్ క్వశ్చన్ క్యారీ 1 మార్క్ 5 × 1 5 మార్క్స్ ఇక్కడ మనకి ఏం చేయమంటున్నారు చూస్ ద కరెక్ట్ ఫార్మ్ ఆఫ్ ద వర్డ్స్ గివెన్ ఇన్ ద బ్రాకెట్స్ బ్రాకెట్లో ఇచ్చినటువంటి వర్డ్కి కరెక్ట్ ఫామ్ని రాయమంటున్నారు సో చిప్కో ఈజ్ ఏ గ్రాస్ రూట్స్ మూమెంట్ ఇన్ విచ్ కామన్ పీపుల్ ఆర్ డాష్ ఇన్వాల్వ్ సో ఇక్కడ చిప్కో మూమెంట్ అనేది మన పాస్ట్ యాక్షన్ కాబట్టి ఇక్కడ మనము ఇన్వాల్వ్కి ఏం రాస్తాము ఇన్వాల్వ్డ్ అని రాస్తాము దీస్ మూమెంట్ డాష్ విలేజ్ టేక్ కంట్రోల్ ఆఫ్ దేర్ ఫారెస్ట్ మీన్స్ ఈ మూమెంట్ అనేది కంప్లీట్ విలేజెస్ అందరూ కలిసి చేశారు సో ఇక్కడ విలేజ్కి విలేజర్స్ అని రాయాలి డాష్ ప్రొటెక్ట్ ఫారెస్ట్స్ He is the main of CIPCO movement. So here that continuous process is that. So we can write protecting forests is the aim of CIPCO movement. So answer is protecting. And then Sundarlal Bahuguna is the dash lead of this movement. So he is a leader. So we can write the leaders of this movement. And the next one. He visited many villages and taught people the dash of saving forests. So here that. ఇక్కడ ఇంపార్టెంట్ అనేది ఏమవుతుంది హీ విజిటెడ్ మెనీ విలేజెస్ అండ్ టాట్ పీపుల్ ద ఇంపార్టెన్స్ ఆఫ్ సేవింగ్ ఫారెస్ట్ అవుతుంది సో ద ఆన్సర్ ఈస్ ఇంపార్టెన్స్ అండ్ ద లాస్ట్ బిట్ క్వశ్చన్ నెంబర్ 43 to 47 రీడ్ ద ఫాలోయింగ్ ప్యాసేజ్ విత్ ఫోకస్ ఆన్ ద అండర్లైన్డ్ పార్ట్స్ ఆన్సర్ దెమ్ యాజ్ డైరెక్టెడ్ సో ఇచ్చినటువంటి స్టేట్మెంట్లో మనకి కొన్ని వర్డ్స్ కింద అండర్లైన్ చేశారు ఆ అండర్లైన్ చేసినటువంటి పదాలకి కింద ఇచ్చినటువంటి సూచనలకు అనుగుణంగా మనకు మార్చమంటున్నారు సో ఫస్ట్ వన్ ఈస్ ద కండక్టర్ ఆస్క్డ్ ద ప్యాసింజర్స్ టు గెట్ డౌన్ అండ్ దే ఆల్ పుట్ దేర్ స్ట్రాంగ్ టుగెదర్ టు పుష్ ద బస్ సో కండక్టర్ ఏం చేయమంటున్నాడు బస్ని పుష్ చేయమంటున్నాడు సో ఇక్కడ మనకు స్ట్రాంగ్ కింద అండర్లైన్ చేశారు ఈ స్ట్రాంగ్ మనకి ఏం చేయమంటున్నాడు రైట్ ద అప్రోప్రియేట్ ఫామ్
ఆఫ్ ద అండర్లైన్డ్ వర్డ్. సో ఇక్కడ స్ట్రాంగ్ అనే పదానికి సరైనటువంటి పదాన్ని రాయమంటున్నారు. సో ఇక్కడ కండక్టర్ బస్ని పుష్ చేయమంటున్నారు. పుష్ చేయడానికి మనకి ఏం కావాలి? స్ట్రాంగ్ కావాలా? స్ట్రాంగ్ అనేటువంటి పదానికి అప్రోప్రియేట్ మీనింగ్ ఏమొస్తుంది? స్ట్రెంగ్. సో వీ నీడ్ స్ట్రెంగ్త్. సో వీ కెన్ రైట్ ద ఆన్సర్ స్ట్రెంగ్త్. అండ్ ద నెక్స్ట్ వన్, హ్యావింగ్ గెయిన్డ్ దీస్ ఇనిషియల్ మూమెంటమ్, ఇనిషియల్ కింద అండర్లైన్ చేశారు. మనకి ఇక్కడ ఏం చేయమంటున్నారు? రైట్ ద మీనింగ్ ఆఫ్ ద అండర్లైన్డ్ వర్డ్. సో ఈ ఇనిషియల్ అనేటువంటి పదానికి మీనింగ్ రాయమంటున్నారు. సో ఇనిషియల్ అంటే ఏంటి? స్టార్టింగ్, బిగినింగ్, ఫస్ట్. సో ఆన్సర్ ఈస్, ఏది రాసినా సరిపోతుంది, ఫస్ట్ ఈస్ ఆన్సర్. అండ్ ద నెక్స్ట్ వన్, ద కండక్టర్ హిట్ ద బెల్. సో హిట్ కింద అండర్లైన్ చేశారు. ఇక్కడ 45 క్వశ్చన్ ఏమంటున్నారు? రీప్లేస్ ద అండర్లైన్డ్ వర్డ్ విత్ సూటబుల్ వన్. సో ఇక్కడ హిట్ ద బెల్, బెల్ని హిట్ చేశారు అంటే బెల్ని రింగ్ చేశారు, మీన్స్ ఆల్రెడీ చేసేసారు కాబట్టి ర్యాంగ్. సో ఆన్సర్ ఈస్ ర్యాంగ్ వస్తుంది. అండ్ నెక్స్ట్ 46th క్వశ్చన్. సో ఇక్కడ గ్రాడ్యువల్లీ కింద అండర్లైన్ చేశారు. ఏం చేయమంటున్నారు? రైట్ ద వర్డ్ విచ్ ఈస్ ఆపోజిట్ మీనింగ్ ఆఫ్ ద అండర్లైన్డ్ వర్డ్. సో ఇక్కడ అండర్లైన్ చేసినటువంటి పదానికి ఆపోజిట్ మీనింగ్ ని రాయమంటున్నారు. సో గ్రాడ్యువల్లీ ఆపోజిట్ వర్డ్ ఈస్ సడన్లీ. అండ్ నెక్స్ట్ లాస్ట్ క్వశ్చన్, కర్వ్స్ కింద అండర్లైన్ చేశారు. రీప్లేస్ ద అండర్లైన్డ్ విత్ ద కరెక్ట్ వర్డ్ విచ్ ఈస్ ప్రనౌన్స్డ్ సిమిలర్లీ. సో ఇక్కడ అండర్లైన్ చేసినటువంటి పదానికి సిమిలర్గా ప్రనౌన్స్ అయ్యేటువంటి వర్డ్స్ని రాయమంటున్నాడు. సో కర్వ్స్, కర్వ్స్ అవుతుంది. సో ఆన్సర్ ఇస్ కర్వ్స్. ఇదే మనకున్నటువంటి పార్ట్ బి క్వశ్చన్ పేపర్. అండ్ లాస్ట్ క్లాస్లో మనము పార్ట్ ఏకి సంబంధించినటువంటి క్వశ్చన్ పేపర్ని కూడా చూసాము. సో టోటల్గా మనము 80 మార్క్స్కి సంబంధించినటువంటి క్వశ్చన్ పేపర్ గురించి ఎక్స్ప్లెయిన్ చేసుకున్నాము. అంటే పార్ట్ ఏలో మనకు 2 ప్యాసేజెస్ వస్తున్నాయి, 2 మేజర్ అండ్ మైనర్ డిస్కోర్సెస్ వస్తున్నాయి. సో అక్కడ మనం ప్యాసేజెస్ని కొంచెం ప్రాక్టీస్ చేసి వాటిని అర్థం చేసుకుంటూ ఈజీగా ఆన్సర్స్ని అయితే గెయిన్ చేయొచ్చు. ఎట్ ది సేమ్ టైం మేజర్ అండ్ మైనర్ డిస్కోర్సెస్ కూడా జస్ట్ ఒక 20 మోడల్స్ ఉంటాయి. ఆ 20 మోడల్స్ని మనం ప్రాక్టీస్ చేస్తే పార్ట్ 1కి సంబంధించి 40 మార్క్స్ని ఈజీగా గెయిన్ చేయొచ్చు. అండ్ హియర్ ఆల్సో ద సేమ్, పార్ట్ బి బేసిక్ గ్రామర్కి సంబంధించినటువంటి గ్రామర్ని వన్స్ ట్వైస్ ప్రాక్టీస్ చేస్తే సరిపోతుంది. కొంచెం కాన్సన్ట్రేట్ చేయండి, పార్ట్ ఏ అండ్ పార్ట్ బిలో మంచి స్కోర్ని మనం గెయిన్ చేయొచ్చు. ఐ హోప్ యూ లైక్ దిస్ వీడియో. మీతో పాటు ఈ వీడియో అనేది చాలామందికి యూస్ అవ్వచ్చు. సో ఈ వీడియోని మీ ఫ్రెండ్స్తో షేర్ చేయండి. మీరు కానీ ఫస్ట్ టైం కానీ నా ఛానల్ని చూస్తున్నట్లయితే ముందుగా సబ్స్క్రైబ్ చేసుకొని పక్కనటువంటి బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. దిస్ ఇస్ కొండవర్ పండరి. హ్యావ్ ఎ నైస్ డే.